އިބޭ މިއަދު ހާދަ ވަރަކަށް ފޯނަށް ތި ގުޅަނީ. ކޯންޗެއް ތި ކިޔަނީ؟ މީ ދެން މިހާރު ހަބަރުތައް މި އުޅޭ ގޮތަކުން މިހާރުވެސް މިއޮތީ ބަލާ ދެންމެގެ މިހާ ނޮޓިފިކޭޝަން ބަލާލިއިރުގަ ކޮންމެ ސަފާރީއަކުން ކޯޗެއްތަ މި ސަފާރީ. ދައްކަބަ، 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 ދައްކަބަ. މީގަ މިއޮތީ ސަފާރީއަކުން މަގުރާ ބާލައިގެން. މަގުރާތަކެއް ނަގައިގެން އެ ވާހަކަ. ވަދެ މިހިރީ މީ. ތި ދެން މިހާރު ޝޭހު އާއްމުކަމެއް ނޫން. ކޮންމެ ދުވަހެއްގެ ޚަބަރުގަ މި އޮންނަނީ ދޯ އިބްރާހިމާ، ކޮންމެސް ސަފާރީއަކުން ރާ ބާލައިގެން ކޮންމެސް ބަޔަކު ގޮސް ސަފާރީގަ ރާ ބޭނުންކޮށްގެން. ކޮންމެސް ޕާޓީއެއް ހަދައިގެން. ކޮންމެސް ޕާޓީއެއް ހަދާ. މި އޮންނަނީ ދިވެހިރާއްޖޭ ގާނޫނުތަކުގަ ހާދަ ބޮޑެތި މަނާ ކަންކަމެއް. އަނެއްކާ ދީނީ ނަޒަރަކުން ބަލާއިރުވެސް މި ހުންނަނީ އެއްގޮތަކަށް އަޅުގަނޑު މުޖްތަމަޢު ތެރޭގަ ވެގެންވާނެ ކަންކަމެއް ނޫން. އެކަމަކު މިއަކީ މިހާރު މުޅިން ހުއްދަ ކަމެކޭ ހީވާ ހާލަތުން ކަންކަން ގޮސް. މީ ދެން ވަރަށް ބޮޑު އެއްޗެއް ކަމެއް ހަގީގަތުގަ. ހަމަ މި ދީނީ ނަޒަރަކުން ހިނގާބަލަ މިކަމާ އަޅެ ޝޭ ކޮންމެސް ވާހަކައެއް އަޅެ މި. ދެން ގާނޫނު އެބަހުރި، ގާނޫނު އެބަހުރި ބައިވަރު ހެދިފަ، ލިޔެވިފަ. އިބްރާހިމް ތި ގާނޫނުތައް ހެދިފަ ހުންނާނެ، ގާނޫނެއް ތަންފީޒު ނުވެ. އެހެންނަމަ ދުވާލަކު 10-12 ފަހަރު ތި ޚަބަރެއް ނޯންނާނެ. ކީއްކުރާނެ ދެން؟ އަޅުގަނޑުމެންނަށް އޮތީ މި ވާހަކަ ދައްކައިގެން މިކަން ހައްލުވޭތޯ ބެލުން. އަޅުގަނޑުމެން ހުއްޓާލާފިޔާ ހުއްޓާލެވޭނެ. ގާނޫނުތައް ހެދިދާނެ. ޝޭ މީ ކިހާ ނުރައްކާތެރި ކަމެއްތޯ ހަގީގަތުގަ؟ އަސްލު ވަޖޭ ތިބުނީ ވަރަށް ރަނގަޅު ވާހަކައެއް. މިހާރު މި ބަނގުރާ ބުއިމާ، ބަނގުރާ ބޭނުންކޮށްގެން ޕާޓީ ކުރުމާ، އަންހެނުން ފިރިހެނުން ދެޖިންސު އެއްވެގެން މަސްހުނިވެ ނެށުމާ، މީގެ ހުކުން ނޭނގޭ އެއްވެސް ދިވެއްސަކު ނެތް އަސްލު އަޅުގަނޑުމެން ތެރޭގަ. އެ މުސްލިމެއް ވެއްޖެކަން އެނގޭ. އަސްލު ބަނގުރަލަކީ މި ހުރިހާ ފާފަތަކުގެ މަންމަ، އުއްމުލް ޚަބާއިޘް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ހިނގާ ހުރިހާ ކަމެއްގެ އަސްލު މި ގޮސް މި ގުޅެނީ ބަނގުރަލާ މިހާރު. އިނގޭތޯ؟ އެހެންވީމަ މިކަމުން މުޖްތަމަޢު ސަލާމަތް ކުރުމަކީ ހަމައެކަނި ޤައުމުގެ ވެރިޔާގެ ޒިންމާ އެކަންޏެއް ނޫން. އަޅުގަނޑުމެން ކޮންމެ ފަރުދެއް، އެ އަޅުގަނޑު ވިޔަސް، އިބޭ ވިޔަސް، ވަޖޭ ވިޔަސް، ކޮންމެ މީހަކު އެބަޖެހޭ މަސައްކަތް ކުރަން. މިސާލަކަށް ބަލަ އަޅުގަނޑުމެން ގައުމުގަ ރައްޔިތުން ބޭނުންވީމަ އެއާޕޯޓް ވެސް އެބަ އެޅޭ، ރައްޔިތުން ބޭނުންވީމަ ތާރު މަގު ވެސް އެބަ ހެދޭ، ރައްޔިތުން ބޭނުންވީމަ އެހެން ކަންކަން ވެސް ކުރެވޭ. އަޅުގަނޑުމެން ރައްޔިތުން ބޭނުން ވާންވީ ދިވެހި ގައުމު ބަނގުރާ ނައްތާލަން. އޭރުން އިންޝާﷲ އެކަން ކުރެވޭނެ. ބަނގުރާ ބުއިމާ، ބަނގުރާ ވިއްކުމާ، ބަނގުރާ އުފެއްދުމާ މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބަޔަކަށް ލައުނަތް ލައްވާފައިވާ ކަމެއް. ރަސޫލާގެ ލައުނަތް އެމީހަކަށް ހައްގުވެއްޖެ މީހާ ކިހިނެއް ސަލާމަތްވާނެ ޤިޔާމަތްދުވަހު؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަނގުރާ ބޯ މީހުން ޤިޔާމަތްދުވަހު އެބައިމީހުންގެ ގޮހޮރުތައް ޗިސްޗިސްވެ ބުރިބުރިވެގެންދާ ގޮތަށް އެބައިމީހުންނަށް ބޯންދެވޭނެ ހޫނު މި އެއްޗެއް ނަރަކާގަ. އިނގޭތޯ؟ އެ އެއްޗެހި ބުއިމަ އެމީހުންގެ ބަނޑުތައް، އެމީހުންގެ މަސްތައް، އެމީހުންގެ ގޮހޮރުތައް މި ނުކުމެގެންދާނެ. އެހާވެސް ނުރައްކާތެރި ބޮޑެތި ފާފަ، ބޮޑު ފާފައެއް އަސްލު ބަނގުރާ މި ކަމަކީ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މިކަން މިސާލަކަށް އެބުނި ސަފާރީއަކުން ބޭލި ވާހަކަ، ނޫނީ ސަފާރީއަކަށް ދާ ވާހަކަ ވަޖޭ ތިބުނީ. ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެސް މީހެއްގެ ދަރިއެއް، ނޫނީ ކޮންމެސް މީހެއްގެ މި ކޮއްކޮއެއް ނުވަތަ ކޮންމެސް މީހެއްގެ ބައްޕައެއް ނުވަތަ ކޮންމެސް މީހެއްގެ ފިރިއެއް އަނބެއް މިކަން މި ކުރަނީ. އަސްލު އަޅުގަނޑުމެން މި އެންމެން އެކުވެގެން ނޫނީ މިކަމެއް ނުހުއްޓުވޭނެ ވަޖޭ. ވަކި މީހަކަށް އަޅުގަނޑު ބުނާ ވާހަކައެއް ނޫން މި އަސްލު. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑުމެން ހުރިހާ އެންމެން އެބަ ޖެހޭ ދިވެހި ގައުމު ބަނގުރަލާ އަދި ބަނގުރަލާ ގުޅުމުގެ ސަބަބުން އުފެދޭ ފާހިޝް ކަންކަމުން މި ގައުމު ސަލާމަތް ކުރަން މަސައްކަތް ކުރަން. އެކަން ކުރުމުގަ ހުރިހާ އެންމެންގެ ޒިންމާ އަދާކޮށްގެން ނޫނީ މިކަމެއް ނުވާނެ. އިބްރާހިމް، މި ހަމައެކަނި އަހަރުމެން ނޫސް ކިޔަން ތިބެގެން ނިމެން އޮތް ކަމެއް ނޫން. ޝޭ ބުނާހެން އެއަށްވުރެ މާބޮޑު ކަމެއް ކަށޭ އަޅުގަނޑަށް ހީވަނީ. މިހާރު މިސާލަކަށް މީގަ ވެސް އެބަ ކޮންމެ ރަށެއްގެ ވާހަކަ އެ ހަބަރުގަ އެބަ ލިޔެފަ. އެހެންމަ ރަށްރަށުގެ ކައުންސިލްތަކާ ކަމާ ގުޅޭ އިދާރާތަކުގެ ވަރަށް ބޮޑު ޒިންމާއެއް އެބައޮތްދޯ ހަގީގަތު. މި އަސްލު މިސާލަކަށް އިބޭ ބުނި ގޮތަށް މި ގާނޫނު ހެދިފަ އެބަ އެކަމް އެ ތަންފީޒު ނުކުރެވިތާ މައްސަލައަކީ. އެހެންނޫންތޯ؟ ތަންފީޒު މި ކުރެވެނީ ބައެއް ކަންކަން. އެހެންނޫންތޯ؟ މި ސްޓިކާ ޖަހަންވީމަ އެކަން އެބަ ތަންފީޒުވޭ. އަނެއް ކައުންސިލްތަކުން ވެސް މިސާލަކަށް އަޅުމެން މި ދަރު ހެއްދެންޏާ އެބަޖެހޭ ކުރީބަޔަކަށް ހުއްދަ ހޯދަން. އަދި ސަރުކާރުން އަޅުމެން ދީފަ އޮންނަ ހުއްދަ ފޮނުވަން ވެސް. އެކަމަކު މިކަހަލަ ކަމެއް ވީމަ އެއްކަލަ ހެދިފައި ގާނޫނަކަށް ގަވާއިދަކަށް ބަލަނީއެއް ނޫން. މީގަ ކައުންސިލްތަކުގެ ތިބި ބޭފުޅުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތު ސުވާލު ކުރާނެ. އެމީހުންގެ ބެލުމުގެ ދަށުގަ ތިބި ތަންތަނަށް މި ﷲ ޙަރާމް ކުރެއްވި މިފަދަ ތަކެތި އެތެރެ ކުރެވި، އެތަކެތި ބެހި، އެތަކެތި ބޮވި، މި ހުރިހާ ކަމެއް މި ހިނގަނީ އެންމެންގެ ލޯ ކުރިމަތީގަ. މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންކަން. އެ ހަމަ ހުރިހާ އެންމެންނަކީ މަސްއޫލުވެރިން އެހެންނޫންތޯ؟ އެހެން ސުވާލު ވެވޭނެ ހުރިހާ އެންމެންނާ ދޭތެރޭ. ހުރިހާ އެންމެންނަށް ސުވާލު ވެވޭނެ.